हाई व्यूअर्स वेलकम टू विजय ब्रदर्स मैं विजय ब्रदर्स डिफरेंट डिफरेंट फैब्रिक्स अंत आल फैब्रिक्स मैं चूडबोतना कोई सारीस चूपान सैंपल की अदे शोरूम की विजिटे कपकड़ा आल कलेक्न चूँगी एंकंटे नंबर आफ् कलेक्न मन की फुल स्टाक् श्रावण मसम सदर्भंग थ्री षोरूमस अवैलबल इप्ड मन उोरूम वे चिकड़पल्ली अशोक नगर क्रॉस रोड्स षोरूम में उन्म षोरूम नंबर स्क्रीन उ नंबर नोट मैं फर्स्ट सारी वे चंदेरी मेटीरियल ब्लैक कलर पैन ब्रिक कलर उ बॉर्डर यह सारी गमनते एक्ड़ा जरी अने असल लेदी मोतम टोटल थ्रेड वर्क उ ब्रिक कलर बॉर्डर की टू चक्कर किंद की हांग पिंक कलर तो थ्रेड वर्क थ्रेड वर्क मोतम शोल्डर पार्ट थ्रेड वर्क किंद बॉर्डर चूदा किंद बॉर्डर वे मल्टी कलर कॉम्बिनेशन सैप ग्रीन कलर क्रीम कलर रेड कलर मन की डिफरेंट डिफरेंट कलर्स तो चक्कर बिग बॉर्डर इच्छा अद फ्लोरल प्रिंटेड मोडल लो प्रिंटेड का मोतम वीविंग डिजाइन वस्तुंदन्नमाट इतला फुल थ्रेड वर्क अलागे इकड़ मन की पल्लूपाट चूस लाइन्स वाइज इच्छा येलो कलर अंड ग्रीन कलर लाइन्स इदे मन की टोटल मन की ब्लौज पार्ट मरून कलर अंत पैन बॉर्डर चूसा कदा मरून कलर आ कलर इच्छा 1650 रूपये की सारी अवैलबल 1650 रूपी नैक्स्ट मैं इंकोक सारी चूदा ग्रे कलर इध ग्रे कलर उ इध मन की प्यूर् चंदेरी फैब्रिक चूस्ना पैन बॉर्डर रेड कलर रेड अंड पिंक मिक्सड कलर इच्छा तरवा ब्लैक कलर इच्छा चोर्डर शारी मिडिल पार्ट अंत चक्कर ग्रे कलर मीद क्रीम कलर तो डायमंड डिजाइन फ्लवर् डिजाइन आल ओवर शारी अंत इदे गैप मेंटेन स्टार्टिंग एंडिंग वरकू इच्छा किंद मल्ली ब्लैक अंड पिंक कलर तो कोई लेंथी बॉर्डर उ सेकंड वाइप अलागे शारी मन की पल्लू पार्ट इला चिन्न पल्लू अंटे बॉर्डर स्टाइल लुक लो इच्छर इदी ब्लाउज सारी कॉस्ट 1200 रुपीस 1200 रूपायल के मन की सारी अने अवैलबल नेक्स्ट मन इंकोक सारी चूदा इप्पुडु नेनु मीकु चूपिंचे सारीस अन्नी कूडा मन की सिंगल सारीस मात्रमे अवैलबल उन्नायंडि वीटिलो एदैना वन आर टू कलर्स उन्ना कूडा नेनु मीकु ई शो लोने चूपिस्तानु इदी कूडा ग्रे कलर लो इदेंटंटे कोरा मेटीरियल लो चूस्तुन्नामु पैन पिंक कलर मीद क्रॉस लाइन्स इच्छारु मिडिल पार्ट अंता कूडा ग्रे कलर मीद लाइन्स सिल्वर कलर लाइन्स इच्चेसि दानि पैन कूडा मनकि ओक लीफ डिजाइन अनेदी सारी मोत्तं कवर चेशारु स्टार्टिंग नुंचि एंडिंग वरकु कूडा अलागे सेकंड वाइप बॉर्डर लो थ्री डिजाइन्स इच्चारु क्रॉस लाइन्स डिजाइन ओकटि फ्लवर् डिजाइन ओकटि डॉट अंड लाइन्स तो कोंचेम वेरिएशन लो इच्चारन्नमाट बागुंटुंदि क्लासी गा उंदि कलर कांबिनेशन इदि मनकि पल्लू पार्ट पल्लू मनम एदैते डिजाइन एला अयिते चूस्तुन्नामो सेम पैटर्न मन की ब्लौज उंटुंदी सारी कास्ट वच्चेसि मन की 1510 रूपायलु 1510 रूपीस की सारी अवैलबल उंदी नेक्स्ट मनम इंकोक सारी चूद्दाम नेक्स्ट मनम इंकोकटि चूस्तुन्नाम ग्रे कलर लो इदी मन की ग्रे अंड लाइट सिमेंट कलर लागा उंटुंदी పైన గ్రే కలర్ మీద బ్లాక్ కలర్ థ్రెడ్ వర్క్ ఇచ్చారు ఇదే డిజైన్ ఈ సారీకి టు సైడ్స్ కూడా కంటిన్యూ అవుతుంది ఈ గ్రే కలర్ మీద కొంచెం సిల్వర్ వైట్ కలర్ వచ్చే విధంగా ఆల్ ఓవర్ సారీ అంతా కూడా క్లాసీగా అన్నమాట మరి హైలైట్ అయ్యే కలర్స్ కాకుండా చక్కగా క్లాసీగా మనకి లైట్ కలర్స్ లో ఇచ్చారు ఈ సారీ ఇది వచ్చేసి మనకి పల్లూ పార్ట్ జిగ్జాగ్ లాగా ఇచ్చారు ఇది వచ్చేసి మనకి బ్లౌజ్ 1400 రూపీస్ కి సారీ అవైలబుల్ ఉంది 1400 రూపాయలు ఇది మనకి బ్లౌజ్ लाइट कलर्स इष्टपड़े वाली की टाइप आफ् सारीस चाला कंफर्टबल उठाई चूडा की मन की क्लासी कैक्स्ट मन इंकोक सारी चूदा इधी चंदेरी मेटीरियल उंटुंदी फॉलिंग फैब्रिक पैन मन की बॉर्डर वे क्रीम कलर इकड़ मन की जरी अने को तक यूजर एक्व मन की क्रीम कलर हाइलाइट इकड़ चूँ मन की क्रीम कलर हाइलाइट अड़ा चायमंड लागे मन की पैथानी स्टाइल गोल्ड कलर इच्छा इकड़ मन की बुटीज गोल्ड कलर लाइन मिडिल पार्ट नुप्तना गोल्ड कलर लाइन अलगे इंकोटी क्रीम कलर लाइन दगर दगर आल ओवर शारी अंत बुटीज मोडल इच्छा सेकंड वाइप पैथानी डिजाइने पैथानी डिजाइन अंटे मन एक्व मल्टी कलर्स चूस्त उठा इकड़ अलाक सिंगल कलर इच्छारन पैथानी स्टाइल दांटे मन की पल्लू उ मन की गोल कलर अने सारी ब्लौज वे मन की ब्लैक कलर च्लवर्स टोटल क्रीम कलर इच्छा वन सैड मन की लाइन बॉर्डर ऐडेस 1530 रूपये की सारी अवैलबल 1530 रूपी नैक्स्ट मन इंकोक सारी चूदा
ఇది గ్రే కలర్ మీద గోల్డ్ కలర్ బోర్డర్స్ ఇచ్చారు. చూసారు కదా ఎంత బ్రైట్ గా కనిపిస్తుందో. బోర్డర్ అనేది మనకి చక్కగా గోల్డ్ అండ్ క్రీమ్ కలర్ మిక్స్డ్ కలర్ లో బోర్డర్ ఉంటుంది. సారీ మిడిల్ పార్ట్ అంతా కూడా గ్రే కలర్ బ్లాక్ కలర్ తో క్రీపర్ డిజైన్. ఫ్లవర్ మాత్రం చక్కగా ఒక 5 పెటల్స్ హైలైట్ అయ్యే విధంగా గోల్డ్ కలర్ తో ఇచ్చారు. ఇది ఆల్ ఓవర్ సారీ. సెకండ్ వైపు కూడా సేమ్ బోర్డరే ఉంటుంది. ఇక్కడ కొంచెం యాంటిక్ కలర్ కాంబినేషన్ లో మనకి పల్లూ పార్ట్ లో గోల్డ్ కలర్ లైన్స్ తీసుకున్నారు. ఇది మనకి వీవింగ్ డిజైనింగ్ లో బ్లౌజ్ ఉంటుంది. 1540 రూపాయలకి ఈ సారీ అవైలబుల్ ఉంది. 1540 రూపీస్ ఇది సారీ మొత్తం. నెక్స్ట్ వచ్చేసి మజంతా పింక్ కలర్ లో చూస్తున్నామండి. ఇది కోటా మెటీరియల్ లో ఉంటుంది. మజంతా పింక్ కలర్ కి పింక్ కలర్ మీద డైమండ్ డిజైన్ అండ్ ఫ్లవర్ డిజైన్ లో రెండు వైపులా కూడా ఇదే బోర్డర్ ఉంటుంది. ఈక్వల్ బోర్డర్ అనేది ఈ సారీలో. ఇక్కడ మనకి మిడిల్ పార్ట్లో ఏంటంటే మజంతా పింక్ కలర్లోని సెల్ఫ్ లైన్స్ లాగా ఇచ్చేసి దానిపైన మనకి సిల్వర్ కలర్తో బుటీ అంటే పెటల్ లాగా ఒక డిజైన్ ఇచ్చారు. బడ్ లాగా కింద పింక్ కలర్ టచ్ చేశారు క్రీపర్ పార్ట్లో. ఇది చాలా దగ్గర దగ్గరగా ఆల్ ఓవర్ సారీ అంతా కూడా కవర్ చేశారు. ఇది మనకి పళ్ళు. ఇది బ్లౌజ్. 1340 రూపాయలకి ఈ సారీ అవైలబుల్ ఉంది. 1340 రూపీస్. దీంట్లో మనకి ఇంకొక కలర్ కూడా ఉందండి కోటా మెటీరియల్లో. ఆ కలర్ కూడా చూద్దాం. ఇది మజంతా పింక్ కలర్ కదా. నెక్స్ట్ వచ్చేసి బ్లూ కలర్ రాయల్ బ్లూ. పైన మళ్ళీ సేమ్ పింక్ కలర్ బోర్డర్స్ ఇచ్చారు. సారీలో బ్యాక్గ్రౌండ్ కలర్ మాత్రమే మనకి చేంజ్ అండి. ఆ డ్రాప్ డిజైన్ కానీ ఆ పింక్ కలర్ లీఫ్ కానీ సేమ్ ఉంటుంది. సారీ మొత్తం ఇలా ఇచ్చారు. ఇది పళ్ళు. ఇది బ్లౌజ్. సేమ్ రేట్ 1340 రూపాయలు. ఇలాంటి కలర్ఫుల్ కలెక్షన్స్ చాలా ఉన్నాయండి. కాకపోతే మేమేంటంటే కొన్నిటిలో మేము సేమ్ డిజైనింగ్లో కొన్ని కలర్స్ అనేది మీకు చూపిస్తున్నాం ఒక్కొక్క ఫ్యాబ్రిక్లో. కొన్ని కొన్ని ఎపిసోడ్స్లో ఏంటంటే ఒక్కొక్క ఫ్యాబ్రిక్లో ఒక్కొక్క డిజైన్ శారీ అనేది చూపిస్తున్నాం. మీరు తప్పకుండా ఒక్కసారి ఈ షోరూమ్కి విజిట్ చేసినట్లయితే కనుక ఆల్ కలెక్షన్స్ మీరు చూడొచ్చు. పెళ్లి పట్టు శారీస్ దగ్గర నుంచి పెట్టుబడి శారీస్ వరకు కూడా. అలాగే మీరు ఎవ్రీడే లేటెస్ట్ కలెక్షన్స్ అన్నీ కూడా మీరు చూడాలి అనుకున్నట్లయితే మాత్రం మా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే బెల్ సింబల్ ఉంటుంది కదా, ఆ బెల్ సింబల్ని కూడా టచ్ చేసినట్లయితే మేము వీడియో అప్లోడ్ చేయగానే యూట్యూబ్లో మీకు నోటిఫికేషన్ వస్తుంది. నోటిఫికేషన్ రాగానే మీరు వీడియో వాచ్ చేసి అందులో మీకు ఏదైనా శారీ నచ్చినట్లయితే కనుక స్క్రీన్ మీద నెంబర్ ఉంది కదా, ఆ నెంబర్కి ఒకసారి కాల్ చేసి మీకు ఏ శారీ అయితే నచ్చుతుందో ఆ శారీని ఆర్డర్ కూడా చేసుకోవచ్చు. మీరు బెల్ సింబల్ టచ్ చేసేటప్పుడు 3 సింబల్స్ వస్తాయండి బెల్ సింబల్స్లో. ఒకటి మ్యూట్ ఉంటుంది, ఒకటి ఓన్లీ నోటిఫికేషన్ మాత్రమే పైన సింబల్ కనిపిస్తుంది. సౌండ్ కూడా రావాలి అనుకున్నట్లయితే మాత్రం బెల్ సింబల్కి అటు ఇటు చిన్న లైన్ ఉంటుంది. ఆ లైన్ ఉన్నటువంటి బెల్ సింబల్ని టచ్ చేసినట్లయితే మేము వీడియో అప్లోడ్ చేయగానే చిన్న సౌండ్ అనేది వస్తుంది. ఆ సౌండ్ రాగానే మీరు చక్కగా వీడియో వాచ్ చేయండి.